హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో ఒక చిన్న ఇన్ఫర్మేషన్ని చెప్పబోతున్నాను. అదే ఫ్రెండ్స్, వంటగదిలో పసుపు, ఉప్పు పక్కపక్కన ఉంచవచ్చా? చాలామందికి ఇది ఒక పెద్ద సందేహంగా ఉంటుంది. ఈ వీడియోలో చూసేయండి. ఈ పసుపు, ఉప్పుని పక్కపక్కన ఉంచవచ్చా? ఉంచినట్లయితే ఏం జరుగుతుందో ఈ వీడియోలో చూసేయండి ఫ్రెండ్స్. నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే విఆర్సివి ఇన్ఫోని సబ్స్క్రైబ్ చేయండి. చాలా ముఖ్యమైనది ఈ పసుపు అనేది. మనకి యాంటీబయాటిక్గా కూడా ఉపయోగపడుతుంది. మనము దీనిని చాలా సందర్భాల్లో జలుబు, దగ్గు చేసినప్పుడు కూడా మనము వేడి నీళ్ళలో కానీ పాలలో కానీ పసుపు వేసుకొని తాగినట్లయితే మనకి త్వరగా రిలీఫ్ని ఇస్తుంది, యాంటీబయాటిక్గా పనిచేస్తుంది. ఉప్పు కూడా మనకి ఎంతో ముఖ్యమైనది. వంటలు చేయడంలో చాలా ముఖ్యమైనది. కొద్దిగా ఉప్పు తగ్గినా కూడా మనం వండిన వంటకి రుచి ఉండదు. అందుకని ఉప్పు కూడా ప్రధాన పాత్ర మనకి వంటగదిలో వహిస్తుంది. అందుకోసము ఇప్పుడు మనము ఈ వంటగదిలో పసుపు, ఉప్పుని ఉంచవచ్చా అనేది చాలామందికి సందేహం కదా ఫ్రెండ్స్. పసుపు, ఉప్పుని వంటగదిలో కలిపి ఉంచకూడదు. ఎందుకంటే దరిద్రం పడుతుంది అంటారు. కాబట్టి ఈ పసుపు, ఉప్పుని వేరు ప్రదేశాలలో ఉంచాలి. ఇలా ఉంచినట్లయితే చాలా మంచిది. కొంచెం దూరంగా పసుపుని, ఉప్పుని ఉంచుకోవాలి. ఇలా దూరంగా ఉంచినట్లయితే సంపద కలుగుతుంది, అలాగే సుఖశాంతులు కలుగుతాయని మనకి పెద్దవాళ్ళు చెప్తారు. అందుకని మనము ఈ పసుపుని, ఉప్పుని ఎట్టి పరిస్థితుల్లో వంటగదిలో కలిపి ఉంచకూడదు ఫ్రెండ్స్. ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటాను. నచ్చినట్లయితే ప్లీజ్ నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మళ్ళీ మరో వీడియోలో కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. థ్యాంక్ యూ.